สมบัติโลกนั่นนี่ บ่แม่นสมบัติเฮาเลย ติดไปวุ่นวายทำไมเนี่ย เฮาก็ใช้ประโยชน์ให้มันได้ ทำประโยชน์ให้มันสมบูรณ์ จังซี่นะ ครับผม ส่วนอันอื่นๆ ในโลก ดีชั่วมันมีอยู่แล้ว พระพุทธเจ้าเพิ่นแสดงไว้เบิด จิตเตนะ นิยติ โลโก โลกอันจิตนำไป คันบาปเกิดร่วมกับจิต จิตก็นำไปสู่บาป คันบุญเกิดร่วมกับจิต จิตก็นำไปสู่บุญ นำไปสู่หม่องดี ที่ดี จังซี่นะ นำไปดี ว่าจังซี่ซะ คันบาปเกิดดีก็ จิตก็นำไปสู่บาป สู่หม่องบ่ดี จังซี่นั่นล่ะ ไปนะ โอ้ กวาดตายก็กวาดหนอ กวาดหนอ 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 ภาวนาไปอยู่จังซี่ล่ะ เอากิเลสออกนำ กวาดตาย จังซี่นะ มันสิเฮ็ดให้จิตของเฮานี่เย็นขึ้น เย็นขึ้น ความวุ่นวายที่ลดลง ลดลง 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 คันเฮาสำเนียกเบิ่งว่าอะไรเกิดดับ เกิดดับอย่างไร สังเกตดูดีๆ เห็นบ่เด้อ ครับผม ได้